今天有小姐姐送了一份大礼物给小猫，来看看是什么东西。啾啾啊，啾啾，看看。我们试试看，你就是第一个白老鼠。咦，很久没洗澡啦。乖乖，跟住，又做咩咧？乖，係啊，乖。係啦，唔怕，好叻，唔怕。啊，好叻哦！我愛 Angel， 唔怕。哎呀，Angel， 我想叫你瞓就浸下背脊啊！你咁緊張做咩事啫？我唔浸，我唔浸。好乖。嚟，妹妹出嚟，出嚟，第日先同你沖涼啊。Angel入去啊，舒服噶，俾你試下。Angel 唔使驚 ，Angel。驚啊 ，Angel 唔使驚。Angel。出嚟 ，Angel， 吹乾晒啦，係咪好舒服咧？唔使吹風筒咁驚嘅。你一梳下毛先啦。